자, 내부 판넬 den조에 대해서 한번 설명을 드리겠습니다. 제가 누누이 말씀을 드렸는데 여러분들이 많이 이제 지나간 거를 못 보시고 그래서 그런 거지, 예전부터 저는 다 말씀을 드렸습니다. 이렇게 den조는 개별로 이렇게 작업을 하셔야 돼요. 어떤 분들 같은 경우에는 벽체 판넬을 붙이기 전에 den조를 먼저 싹 해놓고 벽체를 붙이시는 분들이 있는데, 그 경우에서는 울림이라든지 예를 들어서 소음 같은 게 더 심할 수가 있습니다. 판넬집의 대체적인 단점으로 지적되어 온 것들이 소음하고 울림이라든지 뭐 그런 부분들이거든요, 실내에서는. 근데 그런 것들을 방지하기 위해서 이렇게 공간마다 이렇게 분리. 이쪽은 이제 거실이고요. 거실 주방이기 때문에 통으로 한 거고요. 그리고 이렇게 방은 방대로 별도로. 그리고 화장실은 화장실대로 이렇게 별도로 이렇게 다 작업을 하셔야 됩니다. 그리고 그래야만 소음이라든지 이런 울림 같은 거에 대해서 조금이라도 이제 잡아주는 역할을 하고요. 그리고 하늘 주택 같은 경우 den조는 뭐 예를 들어서 경량으로 해서 석고보드만 거시는 분들이 있는데, 그거보다는 판넬을 한번 대주시고 석고로 해주시는 게 좋습니다. 뭐 여러 가지 이유가 있겠지만 일단 나중에 문제가 생겨도 지붕 위에 올라가서 밟고 다닐 수가 있고요. 다니면서 점검을 하시는 것들이 되고요. 그리고 이제 여기 판넬에다가 또 합판을 붙이고 석고를 대시는 분들이 있어요. 판넬 주택은 제가 오래 경험을 해보니까 판넬에서는 판넬하고 석고로만 끝내야지 나무가 붙게 되니까 잔잔한 하자들이 좀 발생하는 것 같습니다. 그래서 판넬 주택에서만큼은 목재 사용은 가급적 필요한 부분에만 해야 되는 거지, 전체적으로 잘한다 싶어서 합판을 댄다, 이거는 오히려 더 안 좋은 작용이 있는 것 같아요. 그렇고 화장실 같은 경우도 한 가지만 더 짚어드리겠습니다. 화장실 같은 경우도 이렇게 저희가 이제 이렇게 폼을 쏴놨고요. 저 폼을 칼질하고 저기에 이제 실리콘 방수를 하셔야 됩니다. 그리고 요 밑으로 이제 돔덴조라는, 우리가 흔히 말하는 돔덴조를 설치하게 되고요. 요 부분에 분명히 방수 처리를 하셔야만 위로 습기가 안 올라가게끔 잡을 수 있고요. 그런 부분들이 다 있는데 결정적으로 이제 사람들이 조금 무시하고 하는 것 같아요. 예를 들어서 저렇게 전기선이 나온 부분에서도 저는 판넬이 날카롭기 때문에 CG관을 배를 따서 이렇게 한 바퀴 테두리를 돌려줬어요. 그런 부분들은 정성입니다. 예를 들어서 화장실은 또 환풍기가 있기 때문에 미세한 진동이 있을 수도 있는데, 그런 부분에서 당장은 문제가 안 되겠지만 장시간 한 30년 이상을 봤을 때 조금씩 문제가 생겨서 그게 전기선이 합선이 되면 그게 화재의 원인이 되는 것입니다. 그래서 제가 말씀드리고자 하는 거는 판넬 주택에서만큼은 전기 작업은 더 확실하게 작업을 해 놓으셔야 된다고 제가 늘 말씀을 드리고요. 이번에도 이렇게 전기함을 해서 이렇게 딱 깔끔하게 정리해서 돈은 분명히 더 나옵니다. 더 나오지만 이렇게 챙겨가야 될 부분들은 분명히 챙기셔야 안전하게, 주택이라는 개념, 주택이 사람을 보호하는 개념이잖아요. 추위로부터 사람을 보호하고 비, 바람, 더위로부터 사람을 보호하고, 그리고 한 가정이 삶을 꾸려나가는 데 있어서 행복의 가장 기본 단위가 되기 때문에 집 짓는 분들은 이런 부분들을 좀 생각을 이제 하셔야 될 때가 제가 볼 때는 온 것 같습니다.